สวัสดีครับ สวัสดีพี่น้องป้องปายครับ พี่น้องชาวอีสานครับ พี่น้องที่อยู่ในประเทศ แล้วก็พี่น้องที่อยู่ต่างประเทศ สู่ผู้สู่คนกันแล้วกันนะครับ บ่าวเอครับ รายงานตัวคือเก่าเหมือนเดิมครับพี่น้องครับ มื้อนี้นะครับ สิพาพี่น้องครับ มาใส่ลอบกบนะครับ เพราะว่ามื้อนั้นผมได้มาใส่เบ็ดนะครับ นี่ครับ บัดนี้กบมันโดดลงนะครับ ก็เลยสิมาลองใส่เบิ่งนะครับ ว่าสิได้หรือบ่ได้นะครับ ปกติก็พุ้นล่ะพี่น้องครับ ในช่วงน้ำข้อนพุ้นล่ะเนาะนะครับ มันยังค่อยสิเป็นหน้าใส่กบเข้าลอบเข้าแงบนะครับ เอานะครับ ตอนนี้ก็ 6 โมงกว่าแล้วพี่น้องครับ มันสิค่ำก่อนนะครับ เดี๋ยวสิใส่พี่น้องเบิ่งนะครับ นี่ครับ หลังหนึ่งครับ เหยื่อมื้อนี้ครับ เป็นเหยื่อปลาข้อนนะครับ นี่ครับ ปลาเข็งเน่า แล้วก็สิมีนะครับ นี่เด้อพี่น้องเด้อนะครับ ปลาเข็งตัวเป็นๆนะครับ เอาใส่ตัวละหลังละหลัง เอาสิหมานหรือบ่หมานครับพี่น้องครับ ถ้ามาติดตามนำกันเด้อครับ เดี๋ยวสิใส่ให้เบิ่งครับ จักหลังหนึ่งซะก่อนครับ ครับผมครับพี่น้องครับ เฮากะเอาปลาเข็งนะครับ เทิงเน่าแล้วกับปลาเข็งสดนะครับ ใส่ไว้เป็นที่เรียบร้อยนะครับ นี่ครับ บัดนี้เฮากะวางลงเลยนะครับ ใส่แบบง่ายๆครับ วางลงเสียบไว้นะครับ นี่ครับ ให้ปลาเข็งมันลอยอยู่ในหั่นนะครับ เพื่อว่าบ่ให้ปลาเข็งมันตายนะครับ ให้มันลอยน้ำนะครับ บัดนี้เฮากะหาแนวปิดครับ ปิดข้างเทิงจักหน่อยครับพี่น้องครับ ปิดบังอายนะครับ นี่ครับ ใส่ง่ายๆเลยนะครับ เอาแบบง่ายๆนะครับมื้อนี้ นี่ครับพี่น้องครับ เสร็จแล้วครับ หนึ่งหลังครับ ใส่เป็นที่เรียบร้อยนะครับ เดี๋ยวมื้ออื่นมาลุ้นกันนะครับ เพราะว่าผมสิใส่เป็นตัวอย่างให้เบิ่งนะครับ หลังเดียวซะก่อน เดี๋ยวมันสิค่ำก่อนนะครับพี่น้องครับ เดี๋ยวถ้ามาติดตามนำกันเด้อนะครับ มื้ออื่นว่าสิได้หรือบ่ได้นะครับ ครับผม สวัสดีกันยามมื้อเช้ากันแล้วกันครับพี่น้องครับ พาพี่น้องครับมายามลอบกบ มาเบิ่งหลังแรกแหกหมาน ทดสอบใส่ลองเบิ่งนะครับ เหยื่อปลาเข็งกับเหยื่อเป็นปลาข้อนเน่านะครับ สิได้หรือบ่ได้นะครับ หลังแรกครับพี่น้องครับ คือเงียบแท้เนาะ หลังแรกเป็นจั่งใดครับ โอ้ บ่มีนะครับ ปลาเข็งคือเก่า แต่ปลาเข็งครับ เข็งบ่ตาย โอ้ เสียงปลาสวบ ไปกันต่อครับ รุ่นนี้ใส่สี่หลังนะครับ นี่ครับ เป็นน้ำเริ่มข้อนๆจักหน่อย บรรยากาศยามมื้อเช้าครับ ใส่ไว้ขอบสระนี่นะครับ สี่หลัง เบิ่งปลาซิวครับ เทิงปลาซิวปลาค่อสวบครับ หลังนี้ อู้ หลังนี้มีโตครับพี่น้องครับ มีตัวครับ มีตัว เต้นดงๆเลยครับ หนึ่งแต้มครับ หนึ่งแต้มใหญ่ๆเลยครับ ป๊าด เห็นบ่พี่น้องครับ นี่ นี่ครับ หนึ่งแต้มใหญ่ครับ มาแล้วครับ มาแล้วครับ มาแล้ว ปลาเข็งเรียบร้อยครับ กินปลาเข็งไปเรียบร้อยแล้ว โอเคครับ หมาน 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 หมานครับ คุ้มแล้วครับ คุ้มแล้ว ได้มาหนึ่งแต้มแล้วครับ สุดยอดครับ กบใหญ่เลย กบเก่าครับ กบบักเฒ่าเลย อ่ะ หนึ่งแต้มครับ นี่ครับ หลังแรกฟาวล์ครับ หลังที่สองหมานแล้วครับ ได้มาหนึ่งแต้มนะครับ นี่ครับ ตาแดงจึ่งขึ่ง เบิ่งหลังต่อไปครับ อยู่นี่ใส่สี่หลัง มื้อนี้ใส่แงบกบห้าหลังนะครับ ทดสอบลองใส่เบิ่ง โอ้ จั่งใด๋น้อหลังนี้เนาะ เข้าบ่เนาะ หลังนี้ก็ฟาวล์ครับ หลังที่สาม หลังที่สามฟาวล์ครับ ปลาเข็งเหลือคือเก่าครับ อีกหลังหนึ่งครับ อยู่พุ้นครับ แล้วก็หลังหนึ่งใส่อยู่สาหน่วยนั่นนะครับ เป็นจั่งใด๋ครับหลังนี้ โอ้ บ่น่าเข้าตัวเดียว เงียบอีกแล้วครับหลังนี้ครับ เงียบอีกแล้ว บ่เข้านะครับ แต่แต้มเดียวครับ สาหน่วยนี่ แต้มเดียว แต้มเดียว ไปกันต่อครับ เอา ได้ตัวหนึ่งก็คุ้มแล้วล่ะนะครับ ทดสอบใส่เบิ่ง สี่หลังได้แต้มเดียวครับ แต่ว่ากบโดดลงหลายขนาดนะครับ ไป เบิ่งสาหน่วยพุ้นครับ เหลืออีกหลังเดียวครับ เหลืออีกหลังเดียว สิเป็นจั่งใด๋ มีโตบ่น้อ คือเงียบแท้เนาะ อ๋อ กบน้อย กบน้อยเต้นลง นี่ครับ บ่คือละครับ บ่คือละ ปลาเข็งยังคือเก่าครับ บ่เข้าครับ บ่เข้า บ่หมานครับ สรุปได้แต้มเดียวครับพี่น้องครับ ทดสอบใส่นะครับ ได้กบเฒ่าตัวหนึ่ง ทดสอบใส่ห้าหลังครับ เอา ได้ป่นได้แจ่วอยู่ดอก ได้แต้มเดียว นี่ครับ ตัวใหญ่เติบนะครับ โอเคครับพี่น้องครับ แต่ว่ากบโดดลงนี่ คือบ่เข้าซั่นนี่ อ้าว ทดสอบใส่เบิ่งครับ พ้อกันใหม่ในคลิปต่อไปเด้อพี่น้องเด้อนะครับ ฝากกดไลค์กดแชร์กดติดตามนะครับ ช่องของบ่าวเอแน่ก็แล้วกันนะครับ พี่น้องครับ เบิ่งในคลิปต่อไป สำหรับคลิปนี้ลากันไปซะก่อนนี่ครับ ขอให้พี่น้องอยู่ดีมีแฮงสุผู้สุคนครับ ปลอดโรคปลอดภัยครับ สวัสดีครับ